హలో బడీస్, గుడ్ ఈవినింగ్. ఇవాళ మీకు మంచి షాపింగ్ ఏరియాకి తీసుకెళ్తున్నాను, రండి పోదాం. మనకి హైదరాబాద్లో చార్మినార్, అబిడ్స్, కోటి ఎంత ఫేమస్, బెంగళూరులో ఈ ఏరియా కూడా అంత ఫేమస్ అండి. ఇది జయనగర్ 4th బ్లాక్ అంటారు. ఇక్కడ అన్ని చీప్ అండ్ బెస్ట్ క్వాలిటీ దొరుకుతాయి. ఇక్కడ మన ఇంటికి కావాల్సిన ప్రతి వస్తువు, చిన్నపిల్లలకు కావాల్సిన బొమ్మలు, వాచీలు, బెల్ట్లు, షూలు, బట్టలు అన్నీ దొరికేస్తాయి ఇక్కడ. అద్దాల మెడలో దొరికేటి కూడా బయట దొరికేస్తుంటాయి. మన ఇష్టం, అది అద్దాల మెడలో కొనుక్కోవాలా లేక బయట కొనుక్కోవాలనేది మన బడ్జెట్ ని బట్టి ఉంటుంది. పెట్టుకునే బొట్టు బిళ్ళల నుంచి వేసుకునే బట్టల వరకు, మూతికి వాడే టిష్యూ నుంచి కాలికి వేసే షూ వరకు అన్నీ దొరికేస్తాయి ఇక్కడ. ఆర్టిఫిషియల్ జ్యువెలరీ, బట్టలు, దేవుడి బొమ్మలు, విగ్రహాలు, ఏది కావాలన్నా A to Z ఇక్కడ దొరికేస్తాయి. అంతేకాకుండా ఇంటికి కావాల్సిన సరుకులు, కూరగాయలు, పండ్లు, పూలు, ఏది కావాలన్నా ఇక్కడ నుంచి తీసుకెళ్ళిపోవచ్చు. ఒక్కసారి ఇక్కడికి వచ్చేస్తే ఆటో నింపుకొని ఇంటికి వెళ్ళిపోవచ్చు. అన్నీ ఉంటాయి ఇక్కడ. నేను వెళ్ళి షాపింగ్ చేసి ఫుల్ వీడియో మీకోసం పెట్టేస్తాను. ఫుల్ వీడియో డిస్క్రిప్షన్లో ఉంది, మొత్తం చూసేయండి. ప్లీజ్ సబ్స్క్రైబ్.